뭐 20분이야 지금 20분. 그보다 더 알아? 찍지 말랬어. 내려오지. 나 무게 존나 다르고 있어. 다르지? 남매야. 무슨 거지? 키는 많아. 이번 정류장은 농수산 오거리입니다. 다음 정류장은 오정동 주민센터입니다. 나는 키. 여기 거기 아니냐? 오정도 있어. 그게 봤었지. 아야 하지 마. 하지 마. 근데 진짜 기억 없어. 아니 이거 진짜 깡패다. 아니 남부는 안 해. 왜 아닌 줄 알았어. 모든 사람들이